টাকা গেছে? দে, দে, দে। ইটা তো বুঝলাম না নি, 100 টাকা গেছে। ও, ভালা লাগে, বুঝছো নি? আমি দে। দে, দে, ও ভাই, ও ভাই, ও। এখন যে তুমি বিয়া করলিছো নি? বিয়া করছি 10 বছর আগে। আচ্ছা। আর এখন বেটি আওয়ার অই যার 15 বছর। অ্যাডভান্স নিতে তো এটুকু কও বুলে আমার বাড়ি চলে না। ভাই, অ্যাডভান্স দেও। এটুকু তো। অ্যাডভান্স আর কত নিছি তোমার কাছে? হয়তো বেশ থাকি বেশ নিলে হিসাব করিয়া 65 টাকা বা 60 টাকা অইবো। অইলে ওইখান তো টেকা না নি। ইখান তো টেকা। ইটা টেকা, অত টেকা তো নমুনার মাত না, কাম করতায় নি কাম করো। কাম করতায় নি কাম করো। খালি ঠিক আছে, তোমার আমার এমড়াও আইতো না। তোমার লাগাল বেটা গেলে একবারে গেছে। কত কাম লাইন আছে। কত কাম লাইন আছে। কত কাম লাইন আছে। ও, এখন যাইমু গিয়া। না, না, কাম নাই, এখন কইলাও। মাল কুনটা শেষ অইতে বাজার উঠছে। Hello guys, welcome to H Vlog। কিতা খবর সারা, আছো নি ভালা? আইজকে মানে ও দেখরায় নি আমরা lemon juice chocolate. Lemon juice চকলেটর লগে আইজকে অইবো গো, বুঝছো না নি? আর lemon juice chocolate অইছইন আমার মালিক। বলে তো আমি আইজ তান কামো আইছি, বুঝছো নি? আর খুব ভালা ভালা মাল কাম করা, আমারে হাজিরা লইছইন তাইন, মানে 75 টাকা হাজিরা দিবা, বুঝছো নি? আর 45 টাকা আমারে আগে দিলাইছইন, আর মানে বাকি রইছে। এখন মাত অইলো, স্যার, আপনার নাম কিতা? আমার নাম তো লেমন জুস সরকার। বাবা, যে সুন্দর চুল কাটিছে রে বউ। আচ্ছা, হুনো, ও, তোমার বয়স কতখান অইছে? আমার বয়স তো আল্লাহর হুকুম 45 অই গেছে। 45? 45 অই গেছে। 45 কিতা বে? কত 45, বুঝলেন? 45 মানে, কেউ বুঝছো নি আপনারা 45 মানে কিতা? তোরা বুঝাইয়া কইবায় নি? বুঝাইয়া কওয়া যাইবো। আচ্ছা, তুমি কতদিন ধরি কাম কররা ভাই? কাম তো করার অই যার প্রায় 16 বছর। 16 বছর? তোমার বয়স অইছে কতখান? 45। 45? 45 কিতা বে? ভাই, 45 মানে জিনিসটা ভালাতে ভাঙ্গিয়া দেউক্কা। ভাঙ্গিয়া দেও, ভাঙ্গিয়া দেও। মানে ইবায় 45 বছর আর ইবায় আধা আছে। আধা বলে তো? ও তো মাসর হিসাব করো। হ্যাঁ। ওই হিসাবে 45। মানে 45 জিনিস অইছে গিয়া, 45 আধা ভাঙ্গিলে ধর 26। 26 নি? 26। ও! আচ্ছা, lemon juice chocolate মানে গুল্লি, বুঝছো নি? তাই না, ঠিক আছে। তুমি যে ইটা কাম করো, হাজিরা কত পাও? হাজিরা তো মানে 15.5 টাকা আগে দিতে, এখন 8 টাকা বাড়াইছে। তো এখন টোটাল সারা মিলাইয়া কত অইছে? 25.5 টাকা। 25.5 টাকা, 25 টাকা তো কুন্তাও পাইতায় না তুমি। পাইতাম না বলতে পাই। আচ্ছা, 25.5 টাকা কিতা পাও? ও তো একটা ধরো পিয়াজ 1 কেজি পাইলাম। আচ্ছা। আর তো একটা ধরো কন্ট্রোলর চাউল আছে না? ইটা তো সরকার মিয়া ফ্রি দিলাইছে। ও। আর তেলর রেট বাড়াই দিছইন তো তোমার 200 টাকা। তো তুমি যেন ওজন তেল, তুল, ইতা লও কিলা, তোমার ফ্যামিলিত মানুষ নাই নি? ফ্যামিলিত মানুষ আছে। হ্যাঁ। তো বর্তমানে তো কাম কাজ করি আর তো বাড়িত কারবার চলের এর লাগি। হ্যাঁ। তুমি তাইলে তো কাম করিয়া যাইয়া দিতে এর লাগি আমি মানে চলতে পারি। আচ্ছা, তো তোমার এখন মানে যে কন্ডিশন আমি দেখি, আর তুমি মানে বিয়া তো করিলিছো কইবা এখন 10 বছর আগে, 15 বছর আগে বেটি আইছে মানে? মানে ফোন মারি আইগু বাড়িত আই গেছে, উঠি আই গেছে। ইয়া আল্লাহ, ওলা ওলা ভাই তোমারে। ও। মারাই লাইছে রে, ও, তুমি তো, তোমার কাম ইটা তো বেশ সুন্দর না রে। যাও রে বউ মিয়া, এখন ওই দেখো কামো আইয়া আরবার তাইন জো করা শুরু করছে। কাম করো, তোমার হাজিরা বর্তমানে আমি লুকাইতে লাগবো। না, কাম মানে কমাইমু রো। কাম করিয়ার রে বউ, কাম করিয়ার দম লও। অত জেং দেখাইও না, বুঝছো? না, না, ওই তো না, ওই তো খালা ফালাইয়া দোলা বাকর, ওলা বাকরতা। তে বালা ফালা, ফালাইয়া তো দোলা ফালাইয়া খালা বাকরিয়া। ওলা ফালাও, ফালাইয়া কাম করো। তাহলে তোমার এখন বর্তমানে বেতনটাই কম। বুঝছো নি? যদি অত রে বউ জেং দেখাইলে খালি থেকে কামো আইতাম না, বুঝছো নি? অত একবার আমি বিপদো পড়ছি না, তোমার না, ইয়া জিও কাম করতাম, মাল দিতায় ওটা, দিছো ওটা, ওটা মাল কাম করা যায় নি। ওটা মাল করো, বুঝছো নি? নমুনার মাত মারাই যায়। আমি জীবনে কামো গেছি না, পয়লা তুমি খালি কওয়ায় খালি কামো আইছি, নাইলে আইলাম না। ও তো ঠিক আছে তো। আইতায় তো, কাম করতায় না কিতা করতায়? আমার এটা ভিডিও বানাইলেও চলে। আচ্ছা, তুমি হুনছি ভিডিও বানাইতে আছো আমি। অয়, অয়। আচ্ছা, মরে রাখবায় নি ভিডিওর কামো? তুমি পারবায়? ইতা মাতিলায়, পারবায় নি? পুরা লেমন জুস চলকে গরম। হাছা নি? ওই, ওই। আচ্ছা, হুনো রে, হাছা তুমি কাম করবায়, ইটা তো কাম। ওই, ইটা বেজান কাম করবো। করবায় নি? ওই, ওই, বিন্দাস। আর তুমি চলো দুইজন বাংলাদেশ বর্ডার গিয়া। যাইতায় নি? ওই, ওই, তুমি গিয়া চিনো ভিডিও বাংলাদেশ বর্ডার? এ, গিয়া আইছি। বাহ, তোমার যে সুন্দর করে চুল কাট দিছে। ইটা কত টাকা আছে তোমার, মানে চুলটা দেখিয়া, বুঝছো নি? আমার তো চুল ইলা অয় না। অয় না? না। আচ্ছা, হুনো, এখন যদি হাছাও কাম করো, তে করবায় নি? অয়, করমু। কাইল থাকি? আচ্ছা, অইবো, আচ্ছা, অইবো। কাইল অইবো। অইবো নি? অইবো। আচ্ছা, তুমি বর্তমানে মানুষ কয় ফুট? মানে 4 ফুটর উপরে। 4 ফুটর উপরে, দেখাত তো বুঝা যায় মানে 2-2.5 ফুট অইবায়। না, না, 4.5 ফুট আছে। 4.5 ফুট, তো আমার সমান তুমি, না নি? তুমি 5.5 ফুট অইবা। আল্লাহ দিলে তুমি আর মিছা মাতো না। না নি? মিছা মাতে কোথায়? ওই, ওই। আচ্ছা গাইস, মানে মাত অইলো কিতা জানো নি? মাত অইলো মানে আমার অউ যে তানর নাম অইছে মিনাজ উদ্দিন, আর তানর আমরার ভিডিওত নাম থাকবো লেবেনচুস চকলেট, বুঝছো না নি? তাইন মেইন রোলর কিরদার নিভাইবা। আর আশা করি নেক্সট যেটা ভিডিও আইবো, ভিডিওত তানরে পাইবায় ইনশাআল্লাহ। আর বেশ বেশ করি তুমরা ভিডিও শেয়ার মারিও, সারারে জানাই দিও যেন আমরার লেবেনচুস চকলেট নেক্সট ভিডিওত থাকি থাকবো। আর খুব মজা অইবো, খুব মজা অইবো। কিলা মজা অইবো কইয়া দিলে একবার দর্শকরে। তা মানে কইয়া মাতি লাভ নাই, বেজান মজা। কেমন এনজয় করবা? এনজয় মানে খালি লাইক শেয়ার করবা, কমেন্ট করবা। আচ্ছা, আর মানে ইতা খালি তুফান আর তুফান উড়িবো না নি? তুফান মানে একবার চুলো বাড়ি মারো। বর্তমানে কাম থইয়া চুলো বাড়ি মারো একবার। বর্তমানে কবলি নদী যেলা উড়িয়া নের, ওলা তুফান অইবো। ওই, ওই, কাম থইয়া চুলো একবার বাড়ি মারো চাই ওলা দেখি। চুলো কিতা বাড়ি বাড়ি মারো, দেখাই দেও, দেখাই দেও, দর্শকরে দেখাই দেও বাড়ি মারি। ইতা বাড়ি মারতে হবে। সুপার। আর আশা করি সারা ভিডিও ভালা লাগবো। গাইস, এখন যে আমরা লেবেনচুস যে চকলেট, লেবেনচুস চকলেট লই আমরা ভিডিও বানাইমু, আর আশা করি তুমরা সারা পছন্দ অইবো, তাইলে আমার পছন্দ অইছে। আর আপনারা তো কমেন্টো জানাইবা যেন আমরা লেবেনচুস চকলেট লইয়া ভিডিও বানাইলে ভালা অইবো না বাদ অইবো। যদি আপনারা তো সারাই সমর্থন করইন, তে আমি নেক্সট ভিডিও থাকি তানরে লইয়া ভিডিও বানাইমু। আসসালামু আলাইকুম, জয় আই অসম।